އައްސަލާމު ޢަލައިކުމް. ވާހަކައެއް ދަސްކުރަމާ ޕްރޮގްރާމަށް މަރުޙަބާ. އަނެއްކާވެސް މިއޮތީ ތިކުދިންނަށް މުޅިން އާ ވާހަކައެއް ކިޔާދޭ ވަގުތު ޖެހިފަ. ބޭނުންތަ އަޑުއަހަން؟ ތައްޔާރުތަ؟ އޭގެ ކުރިން ތިކުދިން އިނގޭތަ ވާހަކަ ކިޔާދޭމާ ކޮންމެ ދުވަހަކު މި އަންނަނީ ކޮން ތަނަކަށްކަން؟ ކޮންމެ ދުވަހަކު މި އަންނަނީ ހުޅުމާލޭގަ ހުންނަ ދަ ސަރކަލް ކިޔާ ތަނަކަށް. މީ އުގޭލް ފައުންޑޭޝަންއާ އެޗްޑީސީއާ ގުޅިގެން ހިންގާ ތަނެއް. އަދި ތި ހުރިހާ ކުދިންނަށް ވެސް އާދެވޭނެ ތަނެއް. މިއަދު ތިކުދިންނަށް ކިޔާދޭން މިއުޅޭ ވާހަކަޔަކީ ސާރާ އާއި ކަމަނަ. އެހެންވީމަ ހަމަ ކުޑަކުޑަ އިރުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. މިހާރު މިއޮތީ ވާހަކަ ކިޔާދޭ ވަގުތު އައިސް. އެކަމް އޭގެ ކުރިން މައި ބަލާލަން ބޭނުމީ މިކުދިންގެ އެންމެ އުފާވެރި ހަނދާންތައް. އެހެންވީމަ ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖެއްގެ ނަމާ، އެ ކުއްޖެއްގެ އެންމެ އުފާވެރި ހަނދާންތަކާ ބުނެލަދޭނެ. އަޅުގަނޑު ނަމަކީ ރުވާ. އުފާވަނީ ކީއްވެ؟ Because I get to come here and swim. ރުވާ އެންމެ އުފާވަނީ މި ޕްރޮގްރާމްގެ ބައިވެރިވީތީ. My name is Misk and my favorite memory is coming here. My name is Malika and my favorite memory is when I got a cat. When you got a cat? އަހާ. ކޮން ނަމެއް ކިޔަނީ ބުޅަލަށް؟ Daisy. Daisy. My name is Zul. My favorite is making Legos. ލެގޯ ހަދަން ބޭނުންވަނީ ދޯ؟ ވަރަށް ބައިވަރު ލެގޯސް ގެންގުޅެންތަ؟ މިއަދު ކިޔާދޭން މިއުޅޭ ވާހަކަޔަކީ ސާރާއާއި ކަމަނަ. ކާކުބާ ކަމަނައަކީ؟ ކާކު ސާރާއަކީ؟ ސާރާއަކީ؟ That human. Girl. ދޯ؟ އަންހެން ކުއްޖަކީ ސާރާ، މިއޮތީ ކަމަނަ. އަނެއްކާވެސް ބުޅަލެއް މިއުޅެނީ ދޯ ވާހަކައިގަ. މިފަހަރު ކީއްބާ ކުރަނީ؟ ކާކުބާ ހޭލައްވާލަނީ މިފަހަރު؟ މި ވާހަކަ ފެށިއިރުވެސް ތިބީ ނިދާފަ. އެހެން މިފަހަރުވެސް ހޭލައްވާލަނީ ދޯ އެ؟ ސާރާގެ ބުޅާގަނޑު. އިރުގެ ދޯދިތައް ހުޅުވާފަ ހުރި ކުޑަދޮރުން އެނދަށް އެޅިއްޖެ. ސާރާގެ ކުޑަ ކުޑަ ދެލޯ ހުޅުވާލި. ސާރާގެ ބުޅާ ކަމަނަގެ ކުޑަ ކުޑަ ދެލޯ ވެސް ހުޅުވާލައިފި. ކަމަނައާ ދިމާއަށް ބަލަން އޮވެ ސާރާ ހިތަށް އެރިއެ. ކަމަނަ މިހާރު ހާދަ ބޮޑުވެއްޖެ. ބުޅާތައް ވަރަށް އަވަހަށް ބޮޑުވޭ ދޯ؟ ފުރަތަމަ ވަރަށް ކުޑަ ކުޑަ ކުޅެފަ ދެން ރާސްތާ ބޮޑުވަނީ ދޯ؟ ކަމަނައަށް އޭތި، ސާރާއަށް އޭތި ނޯޓިސް ވީ ކަންނޭނގެ. ބަލަ. މިހެންތަ ނިދަނީ ބުޅަލާއެކު އަނެއްކާ؟ ނޫން. އޯކޭ. ކަމަނަ މިގެއަށް ގެނައިރު ހާދަ ކުޑައޭ. އަދި ކުޅެން ހާދަ ވަރުހުރޭ. ކަމަނަ ކުޑައިރު އެކި ހަނދާންތައް ސާރާގެ ހިތަށް އެރިއޭ. ވަރަށް ބައިވަރު ހަނދާންތައް އެބަހުއްޓޭ. ބަލަ، ކީއް ކުރަނީ؟ ކުޅޭ ބައިވަރު އެއްޗެއް އެބަ، ރިބަން ފަށަކާ ކުޅޭ އެބަ. ބަރަނި އެއްޗިއްސާ ވެސް ވަރަށް ކުޅޭނެ ދޯ؟ ބޮކްސެއް ގެނެސްފިއްޔާ އެއަށްވެސް އެރޭނެ. ސާރާ ވާހަކަ ކިޔާއިރު ކަމަނަ ކައިރީގަ އޮވޭ. މިއޮތީ ބޭބީ ޓްރޯލާގަ ބޭރަށް ވެސް ގެންގޮއްސަ ދޯ؟ އިރުކޮޅަކުން ތެދުވެ، ކޮންމެ ދުވަހެއްގެ އާދައިގެ މަތިން ސާރާ ކަމަނައަށް ކާން އެޅިއެ. އޭރު ކަމަނައަށް އޮތީ އަނެއްކާވެސް ނިދިފަ. އަނެއްކާވެސް ނިދި. Cats love to sleep. ޔެސް، ވަރަށް ބޭނުމޭ ނިދަން ދޯ؟ ހަމަ ތެދުވި ގޮތަށް އަނެއްކާ ގޮސް ނިދާފި. When they're baby, they don't. When they're baby, they don't love. އެހެންތަ؟ ވަރަށް ގިނައިން އެކަމު ނިދާނެ ދޯ ބުޅާ؟ ކުޅެ ކުޅެފަ ނިދާލާފަ، ކުޅެ ކުޅެފަ ނިދާލާފަ. މިހާރު އޮތީ ނިދާފަ. ސާރާ ދަތް އުނގުޅާ ސައިބޮއެ ހަދައިގެން އައިއިރުވެސް ކަމަނަ ނުކައި ލޯ މަރައިގެން އޮތޭ. ކާން އެޅި ދޯ ހެނދުނު؟ ކާން އެޅީމަވެސް ކަމަނަ ނުދޭ ކާކަށެއް. ކަމަނަ މިއޮތީ ނިދާފަ. އެކަމް އާންމުކޮށް ހަމަ ކާން އަޅާއިރަށް ދާނެ ދޯ ދުވެފަ. ބުޅަލަކީ ކާން ދޭ ވަރަކަށް ހަމަ ކާ އެއްޗެއް. I think I just saw that behind the window. ކިހިނެއްބާ މިވީ އަސްލު؟ މާމާ، މާމާ، ކަމަނަ މިއަދަކު ނުކައި. ސާރާ ހާސްވެފަ ބުންޏެ. ސާރާ މިދިޔައީ ހާސްވެގެން ސާރާގެ މާމަ ހޯދަން. އަނެއްކާ ކިހިނެއް ވީބާ؟ މާމަ ވިސްނާލިއެ. ތިކުދިންނަށް އެނގޭތަ އަނެއްކާ ކިހިނެއްކަން ވީ؟ ރޭގަ މާ ގިނައިރު ހޭލާ އުޅުނީ ކަންނޭނގެ. މާ ބޮޑަށް ނިދި އަންނަނީ ކަންނޭނގެ. ސާރާ ދޭ އަވަހަށް ސްކޫލަށް ދާން ތައްޔާރުވާން. މާމަވެސް ބްރެއިންސްޓޯމް ކޮށްލި ދޯ. ކިހިނެއްތޯ މިވީ؟ މާމަ ހީކުރީ ކަމަނަ މާގިނައިރު ނިދީމަ ނުހޭލެވިގެން އުޅެނީ ކަމަށް. އެހެންތަ އަނެއްކާ މިވީ؟ ސާރާ ހެރީ ވަރަށް ދެރަވެފަ ދޯ. މިހާރު ސާރާ ސްކޫލް ނިމުނީ އިނގޭ. ސާރާ ސްކޫލުން އައިއިރުވެސް ކަމަނަ އެންމެ އެތިކޮޅެއްވެސް ނުކައި. ހަމަ އެ އޮތް ގޮތަށް އޮތޭ. އަދިވެސް ނުކައި. މާމާ! ސާރާ ވަރަށް ބާރަށް ގޮވާލިއޭ. ވަރަށް ހާސްވެފަ ހެރީ. ސްކޫލުގެ އެތައް ގަޑިއިރެއް ހޭދަކޮށްފަ އައިއިރުވެސް އެއްކަލަ ބުޅާ އަދިވެސް ނުކައި ދޯ؟ އާ، އަދިވެސް ނުކައި ދޯ؟ މާމައަށް ހީވަނީ ކަމަނަ ޑަކްޓަރަށް ގެންދަންވީހެން. ވެދާނެ ބަލީ ކަމަށް ވެސް. މާމަ ވަރަށް ހާސްވެފަ ބުންޏޭ. ސާރާޔާ މާމަ މަންމައަށާ ބައްޕައަށް ގުޅިއޭ. އަދި ހުރިހާ އެންމެން ކަމަނަ ގޮވައިގެން ޑޮކްޓަރު ގާތަށް ދިޔައޭ. ކިހިނެއް ޑޮކްޓަރަށް ބުޅާ ގެންދަނީ؟ ކޭޖަކަށް ކޮށްޓަކަށް ލައިގެން ދޯ؟ ކެޓް ކެރިއަކަށް ލައިގެން މިއޮއް ގެންދަނީ ކަމަނަ. ހުރިހާ އެންމެން ވެގެން. ޑަކްޓަރު ކަމަނަ ބެލުމަށްފަހު ބޯ ހޫރާލަމުން ބުންޏޭ. ކަމަނަ ވަރަށް ބަލި. އަހަރެން ބޭސް ލިޔެދޭނަން. ކިހިނެއް މިވީ؟ ބަލިވީ. އެހެންވީމަ ކަމަނަ ނުކައި އޮތީ ކީއްވެ؟ ބަލިވީމަ. ބަލިވީމަ. ތިކުދިން ބަލިވީމަ ކާހިތް ކެނޑޭތަ؟ ނޫން ނުކެނޑޭ. ކާން އުނދަގޫވޭތަ؟ މިސާލަކަށް ކަރުތަނެއް ސަކަރާތްވެ އަބަދު ކެއްސުންޏާ ދޯ އުނދަގޫ ވެދާނެނު. ސާރާޔާ އާއިލާގެ އެންމެންގެ މޫނުމަތިން ވެސް މާޔޫސްކަން ފާޅުވެއްޖެ. އެންމެން ވެސް ވަރަށް ދެރަވެއްޖެ. ގެއަށް ގޮސް ކަމަނަ ކާނާގެ ތެރެއަށް މަންމަ ބޭސް އެއްކުރިއޭ. ބުޅަލަށް ބޭސް ދެނީ ކިހިނެއް؟ ކާއެއްޗެއްގެ ތެރެއަށް އަޅައިގެން. އެހެންވީމަ ސާރާގެ މަންމަ ގޮސް ޑޮކްޓަރު ދިން ބޭސް ކާއެއްޗެއް ތެރެއަށް އަޅާލިއޭ. އަދި އާއިލާގެ އެންމެން ވެގެން ކަމަނައަށް އެތިކޮޅެއް ކާންދެވޭތޯ މަސައްކަތްކުރިއޭ. އެކަމަކުވެސް ކަމަނައަކަށް އެންމެ އެތިކޮޅެއްވެސް ނުކެވުނު. ތިކުދިންނަށް ނުބައި ބޭސް ހުރޭތަ؟ ޔެސް. އެހެންވެގެން ކަންނޭނގެ. ކަމަނަ ނުކޭ، އެއްގޮތަކަށް ވެސް ނުކޭ. ކަމަނަ ހީވޭތަ ކާހިތްވެފަ އިންހެން؟ ނޯ، ދޯ، ނޯ. ނުކާނަމޯ ބުނީ. ކަމަނަ ތަދުވަނީ ކަންނޭނގެ ދޯ؟ ކަމަނަ ބަލިވެގެން ކާހިތްނުވެ. އަނެއް ދުވަހު ސާރާ ހޭލިއިރު ކަމަނައެއް ފެންނާކަށް ނެތެ. މާމާ، ކަމަނަ ކޮބާ؟ ވަރަށް ވައި އަޑަކުން ސާރާ އަހާލި. ދަރިފުޅާ، ކަމަނަ މަރުވެއްޖެ. ކިހިނެއް މިވީ؟ މާމަ ސާރާގެ އަތުގަ ހިފާލަމުން ބުންޏެ. ވަރަށް ދެރަގޮތެއް ދޯ މިވީ؟ ސާރާ އުއްމީދު ކުރާނީ ކަމަނަގެ ބަލި ރަނގަޅުވާނެ ކަމަކަށްނު. އެކަމް މިހާރު ކަމަނައެއް ނެތް ދޯ؟ ނޫން، ނޫން، ނޫން. އަޑު ހަރުކޮށް ބާރަށް ސާރާއަށް ރޮވިއްޖެ. ދަރިފުޅާ، ކެތްތެރިވޭ. މާމަ ސާރާގެ ބޮލުގަ ފިރުމަމުން ބުންޏެ. ސާރާ ވަރަށް ދެރަވެއްޖެ. ތިކުދިން ނަމަވެސް ދެރަވާނެ ދޯ؟ ގެންގުޅޭ ބުޅާ އެދިޔައީ. ސާރާ ކިހިނެއްބާ ވާނީ؟ އެއްދުވަސް ވެއްޖެ. ދެދުވަސް ވެއްޖެ. ސާރާ އެނދުން ތެދުވާ ހިތެއްވެސް ނުވޭ. ވަރަށް ދެރަވެފަ، އެއްވެސް ކަމެއް ކުރާ ހިތް ނުވެފަ އޮތީ. އެހާ ބޮޑު ކަމެއް ވީމަ އެއްކޮށް ކަރުއެލިފަ އޮތީ ދޯ؟ ކާ ހިތެއްވެސް ނުވޭ. އެއްވެސް މީހަކާ ވާހަކަ ދައްކާ ހިތެއްވެސް ނުވޭ. ސާރާއަށް އަބަދު ރޮވެނީ. ތިކުދިން އެކަހަލަ ކަމެއް ވިތަ؟ ޔެސް. ދެރަވީމަ އެއްވެސް ކަމެއް ކުރާ ހިތް ނުވަނީ ދޯ؟ ޓާޓަލް މަރުވީ. ޓާޓަލް މަރުވީމަ. އަޅޭ، އެހެން މިހާރު ސާރާގެ އިހުސާސް އެނގޭނެ ދޯ އަސްލު؟ އެހެން ސާރާވެސް ކާހިތް ކެނޑިފަ، ވާހަކަ ދެއްކީމަ، ވާހަކަ ދައްކާ ހިތް ކެނޑިފަ، މުޅިން ތަފާތު ވެއްޖެ ސާރާ ދޯ؟ ވަރަށް މާޔޫސް ވެއްޖެ. ދަރިފުޅާ! މާމަ ސާރާ ކޮޓަރިއަށް ވަންނަމުން ގޮވާލި. ބަލާބަލަ، މިއޮތީ އެއްޗެއް. މިއޮތީ ކަމަނަ. މާމަގެ ޖުމްލަ ފުރިހަމަ ނުކުރެވެނީސް ސާރާ ދުވެފަ މާމަ ގާތު ދިޔައީ. ކަމަނައޭ ބުނާއިރަށް ދުވެފަ މިއޮތް ތެދުވީ ބަލަ. ސޭ ކަމަނައޭ ދޯ؟ ކޮބާ ކަމަނަ؟ ކޮބާ ކަމަނަ؟ ސާރާ އަވަސް އަވަހަށް އަހާލިއެ. މިއޮތީއެއްނު. މާމަގެ އަތުގަ އޮތް އަލްބަމަށް އިޝާރާތްކޮށްލަމުން ބުންޏެ. މާމަ ބިންމަތީގަ އިށީނދެފަ ސާރާވެސް މާމަ ގާތުގަ ބޭންދިއެ. މާމަ މި އައީ ކަމަނަގެ އަލްބަމެއް ހިފައިގެން ދޯ؟ އަލްބަމެއް ހިފައިގެން ސާރާ ދައްކަން މި. ބޭނުންތަ އަލްބަމް ބަލާލަން؟ ބަލާބަލަ، ދަރިފުޅު ކުޑައިރު ކަމަނަ ވެސް ކުޑަކަން ދޯ؟ ދެކުދިން ވެސް ކުޑައިރު، ސާރާ ވެސް ކުޑައިރު، ކަމަނަ ވެސް ކުޑައިރު އަލްބަމްގެ މަތި. ބަލާބަލަ، ދަރިފުޅު ކަމަނައާ އެކުގަ ކުޅޭ މަންޒަރު. ކަމަނައާ ދެކުދިން ކުޅޭތަން މިއޮތީ އެއްކޮށް. ޓޯޗު އަލި އެޅުވީމަވެސް ދޯ މާމާ؟ ސާރާ ޓޯޗު އަލި އެޅުވީމަވެސް ބުޅާ ކުޅޭތަން އެބަ ފޮޓޯ ނަގާފަ މިއޮތީނު. ބަލަ، ކަމަނަ މަޖާ ވަނީ ދޯ ޓޯޗު އެޅުވީމަ. ކަމަނަ އިލޮއްޓަށް ހާދަ ވަރު ހުރެޔޭ ދޯ؟ އިލޮއްޓަށް ދިނިންތަ ދުވަހަކުވެސް ބުޅަލަކަށް؟ ވަރަށް މަޖާވާނެ. އެކި ބުޅަލަށް މަޖާވާނެ އެކި އެއްޗެހި ދޯ؟ ކަމަނަ ވަރަށް މަޖާވޭ. މިއޮތީ އެއްކަލަ ރިބަން ވެސް. އަލްބަމް ބަލާ ނިމުނު އިރު މާމައާ ސާރާގެ ލޮލުން ވަނީ ކަރުނަ ހިލިފައި. ނަމަވެސް ދެމައިން ވެސް ތިބީ ހިނިތުންވެފައި. މިފަހަރު they are sad but also happy. އުފާވެސް ވެފަ، ދެރަވެސް ވެފަ. ކީއްވެ އުފާވީ؟ އެއީ ކަމަނަގެ މެމޮރީސް. ކަމަނަގެ ހަނދާންތައް އާކޮށްލާ، ކަމަނަ ކުޑައިރުގެ ފޮޓޯތައް ބަލާލެވުނު ވަރަށް އުފާވާނެ ދޯ؟ ދެން ދެރަވީ ކީއްވެ؟ Because we can't see. މިހާރު ކަމަނަ ނެތީމަ ދެރަވީ. މާމާ، އަޅުގަނޑު ހާދަ ލޯބިވެޔޭ ކަމަނަ ދެކެ. އަޅުގަނޑު ދެން ކިހިނެއް ހަދާނީ؟ މިހެން ބުނެފަ ސާރާއަށް އަނެއްކާވެސް ރޮވިއްޖެ. ހަނދާން ވާ ވަރަކަށް ރޮވެނީ ދޯ؟ ދަރިފުޅާ، ކަމަނަ ނެތުމުން މާމަމެން އެންމެން ވެސް ވަރަށް ދެރަވޭ. އެންމެނަށް ވެސް ރޮވޭ. އެކަމަކު، އަހަރެމެން ހަނދާން ކުރަންވާނެ ކަމަނަޔަކީ ﷲ ހެއްދެވި ދިރޭ އެއްޗެއްކަން. ހުރިހާ ދިރޭ އެއްޗެއްގެ ވެސް އަޖަލު ހަމަވުން ﷲ ގެންދަވާނެ. އެކަން އަހަރެމެން ގަބޫލު ކުރަންވާނެ. ވަރަށް ރަނގަޅު ނަސޭހަތެއް ދޯ؟ މާމަ ސާރާއަށް ނަސޭހަތް ދިނެ. ދަރިފުޅު ދެން ވިސްނަންވީ ދަރިފުޅަށް މި ހާލަތުގަ ކަމަނާގެ ހަނދާނުގަ ކުރެވިދާނެ ކަމެއް. އެރޭ ނިދަމުން މާމަ ބުނި ވާހަކަތަކާ މެދު ސާރާ ވިސްނަނީ. އަނެއް ދުވަހު ހެނދުނު ތެދުވެ، ސާރާ ކަމަނަގެ ކާއެއްޗެހި އަޅާފަ ހުރި ކޮތަޅު ނެގިއެ. ކީއްކުރަން؟ ކަމަނަގެ ކާއެއްޗެހި ނަގާނީ ކީއްކުރަން؟ ކަމަނަ ނެތްއިރުގަ. އަދި އެއްތައްޓަކަށް ނޫން، ދެތައްޓަކަށް ނޫން، ފަސް ތައްޓަށް ކާއެއްޗެހި އެޅިއެ. ކީއްބާ މި ވަނީ؟ ސާރާ ހަމަ ވަރަށް ވިސްނާލާފަ ހުރިހާ ތައްޓަކަށް ހެނދުނު ކާއެއްޗެހި އަޅާލާފަ. އަދި މި ތަށިތައް ހިފައިގެން ގޮސް އަޅާލާނެ މީހަކު ނެތި މަގުމަތީގަ އުޅޭ ބުޅާތަކަށް ކާންދެނީ. މިހާރު މީ ސާރާގެ ކޮންމެ ދުވަހެއްގެ އާދައެއް. ކަމަނަގެ ހަނދާނުގަ މަގުމަތީގަ އުޅޭ ބުޅާތަކަށް ކާންދިނުން. އެހެންވީމަ ސާރާ ކީއް މިކުރީ ކަމަނަގެ ހަނދާނުގަ؟ އެހެން ބުޅާތަކަށް ކާންދެނީ. އެ ބުޅާތަކަށް ކާން ލިބޭނެތަ ބަރާބަރަށް؟ މިހެން އުޅެންޏާ ލިބޭނެ ދޯ؟ ކޮންމެ ކުއްޖެއް ވެސް ކޮންމެސް ވަރަކަށް މަގުމަތީ އުޅޭ ބުޅާތަކަށް ކާންދީފިޔާ ލިބޭނެ. ކޮންމެސް ބަޔަކު އަބަދުވެސް ކާންދޭނެ ދޯ؟ މިހެން އުޅޭނެ އެގޮތަށް ކާން އަޅާ ދޭ މީހުން. އޭރުން އެ ބުޅާތަކަށް ކާން ލިބޭނެ. މިހާރު ކަމަނަގެ ކާއެއްޗެހި އިސްރާފު ވާނެތަ؟ ނޯ. އެއޮއް ބޭނުން ކޮށްލީ. ކަމަނަ ވެސް ވަރަށް އުފާވާނެ ދޯ މިހާރު؟ ކަމަނަ ކަހަލަ ބައިވަރު ބުޅާތަކަށް ކާއެއްޗެހި ލިބިއްޖެ. ދަރިފުޅު ތި ކުރާ ހެޔޮ ކަންތަކާ މެދު މާމަ ހާދަ އުފާވެޔޭ. ސާރާ ގައިގަ ބައްދާލަމުން މާމަ ބުންޏެ. ކަމަނަ ނެތުމުން ދަރިފުޅު ކިހާ ދެރަވި. ކިހާ ރޮވުނު. ނަމަވެސް ދަރިފުޅުގެ ހާލަތު ތިޔަ ބަދަލުކޮށްލީ ހާދަ ފުރިހަމަޔަކަށޭ. ކަމަނަގެ ހަނދާނުގަ ދަރިފުޅު ތިޔަ ކުރަނީ ހާދަ ބޮޑު ހެޔޮކަމެކޭ. ދަރިފުޅާ މެދު މާމަ ވަރަށް ފަޚުރުވެރިވޭ. What is ފަޚުރުވެރި؟ What is ފަޚުރުވެރި؟ ފަޚުރުވެރިގެ މާނައަކީ ކޮބާ؟ Don't know. އެންމެ ފުރަތަމަ ވާހަކަ ކިޔާދިން ދުވަހު ކިޔާދިނީ. އެންމެ ފުރަތަމަ. ފަޚުރުވެރިޔަކީ ކަމެއް ކުރީމަ އިނގޭތަ؟ Proud, proud of something. އެގޮތަށް އިނގޭ؟ މިސާލަކަށް، ތިކުދިން އެހާ ބަސްއަހަން ވާހަކަ އަޑުއެހީމަ މައި ވަރަށް ފަޚުރުވެރިވޭ. އެހެން މީހަކު ރަނގަޅު ކަމެއް ކުރީމަ އެކަމާ ޕްރައުޑް ދޯ. ނޫނީ މިކަމާ ވެސް. ސާރާ މިހާރު ވަރަށް ފަޚުރުވެރިވާނެ. މާމަވެސް ވަރަށް ފަޚުރުވެރިވެއްޖެ. މިހާރު ކިހިނެއް މިވީ؟ ސާރާ ފުރަތަމަ ދުވަހު ތި ކިހިނެއް؟ Very sad. ސާރާ ފުރަތަމަ ދުވަހު ތި ވަރަށް ދެރަވެފަ. ސާރާ ތެދުވިތަ އެނދުން؟ No. ނޯ. ސާރާ ކާހިތްވިތަ؟ No. މިހާރު ފެނޭތަ ހިނިތުންވުމެއް؟ ސާރާ މިހާރު އުފަލުން ދޯ އޮތީ؟ ކަމަނަ މިސްވާނެ އެކަމަކު ވެސް ސާރާ އެކަން ކޮށްލެވުނީމަ ސާރާ ވަރަށް އުފަލުން އޭނަ. އެހިސާބުން ވާހަކަ ނިމުނީ. ކިހިނެއް ވަނީ ވާހަކަ؟ Good. ރިލޭޓް ވިތަ މި އަނެއްކާ؟ ބުނީމެއްނު ޓާޓަލް ދިޔައޭ. Yeah. އިނގޭ ދޯ ހަމަ ސާރާގެ އިހްސާސްތައް. ކީއްކުރީ ޓާޓަލް ދިޔައީމަ؟ ޓާޓަލް ދިޔައީމަ ކާފަ ލައްވައި ލާދިން. އޭގެ ފަހުން ޓާޓަލް ގެންގުޅުނިންތަ؟ ނޫން ދޯ؟ ސާރާ ވެސް އަދި ނުގެންގުޅޭ އިތުރު ބުޅަލެއް. ނިމުނީ އިނގޭ؟ މިއޮތީ ދެވަނަ މަސައްކަތް އިނގޭ. ދެވަނަ މަސައްކަތުގަ ތިކުދިން ބުނަންވީ މައި މި ކިޔާއެތި ނުބައިތޯ ރަނގަޅުތޯ. އިނގޭ؟ ސާރާއާ ކަމަނަ ނިދަނީ އެކުގަ. Yes. Yes. އެއްކޮށް ނިދަނީ، އެއްކޮށް ތިބެގެން. ޔަގީންތަ؟ Yes. ސާރާ އޮތީ އެނދުގަ ކަމަނަ އޮތީ ކުޑަދޮރަކު ނޫންތަ؟ ނޯ، ކޮންތާކު އޮތީ؟ އެނދުގަ. ހަނދާން އެބަހުރި ދޯ؟ ރަނގަޅު އިނގޭ. ސާރާ ހޭލައިގެން ދިޔައީ ފުޓްބޯޅަ ކުޅެން. ނޯ. ނޫން. ދަބަހަށް ބޯޅައެކޭ ދިޔައިރު. ނޫން، ކޯޗެއް އެޅީ ދަބަހަށް؟ ސްކޫލް. ސްކޫލް ފޮތް އެޅީ. އޯކޭ. ނުބައި. ސާރާ ދިޔައީ ކޮންތާކަށް ދިޔައީ؟ ސްކޫލަށް. ސްކޫލަށް. ކަމަނަ ބަލިވީމަ ގެންދިޔައީ އެހެން ރަށަކަށް. ނޯ. ނުބައި. އެހެން ރަށަކަށް ނޫންތަ ދިޔައީ؟ ނޯ. ދިޔައީ ޑޮކްޓަރަށް. ޑޮކްޓަރަށް ދިޔައީ. އޯކޭ. ކަމަނަ ބަލިވީމަ ގެންދިޔައީ ޑޮކްޓަރަށް، ވެޓްސްއަށް، ހޮސްޕިޓަލަށް، ބުޅަލުގެ ހޮސްޕިޓަލަށް ގެންދިޔައީ ދޯ؟ When I'm big, I'm going to be a veterinarian. އެހެންތަ؟ ތީ ވަރަށް ރަނގަޅު ކަމެކޭ. ވަރަށް ބައިވަރު ބުޅަލާ އެނިމަލްސް ބޭނުންވާނެ ކަމެއް ދޯ؟ ކަމަނަގެ ހުރިހާ ފޮޓޯއެއް ހުރީ ފޮޓޯ އަލްބަމްގަ. ލައްބަ. ދުށިންތަ ހުރިހާ ފޮޓޯތަކެއް؟ އޯކޭ. ކަމަނައަކީ ވަރަށް ކުޅޭ ބުޅަލެކޭ. ޔެސް. ކޮން ކުދިންނޭ ޔެސް ބުނަނީ؟ ކޮން ކުދިންނޭ ނޯއޭ ބުނަނީ؟ It's a yes. ކަމަނައަކީ ވަރަށް ކުޅޭ ބުޅަލެއް. ކޯޗިއްސަކާ ކަމަނަ ކުޅެނީ؟ ރިބަންއާ، ޓޯޗާ، އިލޮއްޓާ، ކޮންމެ އެއްޗެއް ދިނަސް ކުޅެނީ ދޯ؟ ވޫލް ވެސް ކުޅެންނު. ބޭރަށް ވެސް ދޭ، ވިނަގަނޑުގަ ވެސް އޮވޭ. ސާރާ މަގުމަތީ ބުޅާތަކަށް ކާންދެނީ މާމަ ބުނެގެން. ނޯ. ނޯ؟ ކާކު ބުނެގެން ދިނީ؟ އަމިއްލަ. އަމިއްލަ. ތެދެއް. ސާރާ އަމިއްލަޔަށް ވިސްނާފަ. ސާރާ އަމިއްލައަށް ވިސްނާ ސާރާ ހިތަށް އެރީ ހުރިހާ އެއްޗަކަށް ކާންދޭނީ ދޯ؟ ވަރަށް ރަނގަޅޭ، ހާދަ އަޑުއަހޭ ދޯ؟ އެންމެ ފަހު ސުވާލު އިނގޭ. ސާރާ ދެކެ މާމަ ފަޚުރުވެރިވޭ. ޔެސް. ފަޚުރުވެރިވޭ. އެއީ ކީއްވެބާ؟ އެ ބުޅާތަކަށް ކާންދިނީ. އަމިއްލައަށް ވިސްނިގެން ބުޅާތަކަށް ކާންދިނީ. ހާދަ މޮޅޭ، ހުރިހާ ސުވާލުގެ ޖަވާބުވެސް ހަމަ ވަރަށް ބަރާބަރު. ސޯ، ފައިނަލް މަސައްކަތް މި ތިކުދިންނަށް ކޮން ކަމެއް ކުރަން ބޭނުމީ؟ ޑްރޯ. ކޯއްޗެއް ކުރަހަން ބޭނުމީ؟ ކަމަނަ ކުރަހަން ބޭނުމީ؟ ހިނގާ، ކަމަނަ ބަލައިގެން މިފަހަރު ކުރަހާނީ ދޯ؟ މި ފޮތް ބަލައިގެން، މި ފޮތުގަ އެބަހުއްޓޭ ތިކުދިން އިނގޭތަ ވަރަށް ބައިވަރު އެކްސްޕްރެޝަން ވެސް. ފެނޭތަ އެކްސްޕްރެޝަންސް؟ މިގޮތަށް މޫނު ދައްކާލަބަ އަޅެ. މި ކޮން ކަހަލަ މޫނެއް؟ މިހެން ދޯ އެހެރީ. ހާސްވެފަ. މިއޮތީ ނިދާފަ ފޭސްއެއް. މި އެއަށްވުރެ ހާސްވެފަ. މިއޮތީ ލޯ ހުޅުވައިގެން، މިއޮތީ ސްމައިލް ކޮށްގެން. އެހެންވީމަ މީތި ބަލައިގެން ކަމަނަގެ ބޭނުން އެކްސްޕްރެޝަންއަކާ އެއްކޮށް ހިނގާބަ ކުރަހާލަން. ދޯ؟ މިހާރު މިތިބީ ހުރިހާ ކުދިން ވެސް ކުރަހާ ނިންމަން. ތިކުދިން ބޭނުންވީ ކަމަނަ ކުރަހަން ދޯ؟ ކަމަނަ ކުރަހަން. މައި މި ކުރެހީ ކަމަނަޔާ ސާރާ ކާން އެޅި ރެތާ އިންނަނީ ބުޅަލެއް ދޯ؟ އެ ބުޅަލާ. އެތާ ބުޅަލެއް މިއޮތީ. ކޮން ބުޅަލެއް މީ؟ ނަމެއް އިނގޭތަ؟ ނޭނގެ. މިއޮތީ ވެސް ކަމަނައެއް. މިފަހަރު މިއޮތީ ބަކީތަ އެއީ؟ މިއޮތީ ޔެލޯ ކަމަނައެއް. ރީނދޫ ކަމަނައެއް އެބައުޅޭ. ވަރަށް ޕްރިޓީ ސާރާއެއް އެބައުޅޭ. މި ހަމަ މަގުމަތި އެއްކޮށް ކުރަހާލާފަ ދޯ ތިއޮތީ. މިއޮތީ ބުޅަލެއް. މުޅިން އާ ބުޅަލެއް. އެކޮޅުގެ އޮތީ ކަމަނަ. އެހެންވީމަ ހުރިހާ ކުދިންގެ ކުރެހުންތައް ވެސް އަސްލު ވަރަށް ފުރިހަމަ އިނގޭ. ކޮބާ މިއަދުގެ ވާހަކަ ވެސް ނިމުނީ، މިއަދުގެ މަސައްކަތް ވެސް ނިމުނީ. ދެން މި ޕްރޮގްރާމަކީ މި ސީރީޒްގެ އެންމެ ފަހު ޕްރޮގްރާމް. މައި އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންނަށް ވެސް އާ ފިލާވަޅުތަކާ އާ ބަސްތަކެއް ދަސްވި ކަމަށް، އަދި މި ބަސްތައް އަދިވެސް ބޭނުން ކުރާނެ ކަމަށް. ދެން ގޭގަ ވެސް ވާނެ ވަރަށް ގިނަ ވާހަކަ ކިޔަން. ވާހަކަ ކިޔާފަ މިގޮތަށް މަސައްކަތް ކޮށްލަން. އިނގޭ؟ ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ކޮންމެ ދުވަހަކުވެސް މައިމެން ވާހަކަ ކިޔައިދޭން މި އެއްވާ ތަނަށް، ދަ ސަރކަލްއަށް ވަރަށް ބޮޑަށް ތެންކްޔޫ ބުނެލަން ބޭނުން. ވަރަށް ހިތްގައިމު. ދެން ހުރިހާ ކުދިން ވެސް އެންޖޯއި ކޮށްލެވޭ ދޯ މިތާގަ. މީގެ އިތުރުން މައި ވަންޑަ ބޮކްސްއަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ތެންކްޔޫ. މިހާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް މި ނިމުނީ. އައްސަލާމު ޢަލައިކުމް. ބައި.